วัดสายมู มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ตี้เปิดเครื่องรับฟัง ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 6 เดือนกรกฎาคม เดือนมิถุนายน เดือนมิถุนายน พุทธศักราช 2565 ซึ่งก็ตรงกับวันขึ้น 7 ค่ำ เดือน 9 เดือน 9 ออกมาได้ 7 ค่ำละ วันพูกจะเป๋นวันพระวันศีลเนอะ ปอออกศรัทธาญาติโยมทั้งหลาย รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ส่งสัญญาณกระแสไปตี้วัดแม่ข่าย วัดปากตางเจริญ ผู้อำนวยก๋านก็ได้ส่งไปต๋ามอินเทอร์เน็ต และก็มีหลายๆ สถานีได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟัง หลายๆ สถานี ทราบข่าวคร่าวๆ ว่าเถิงห้าหกจังหวัด อันมีเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮายเนี่ย ตี้ได้รับฟังมรดกธรรมกำเมืองในเจ๊านี้อยู่ หลายๆ สถานี ต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้ได้มีจิตเป๋นกุศล ได้นำเอาพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้าไปเผยแผ่เถิงบ้านเถิงจอง หื้อกับปอกศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศลแก่เจ้า ต้องขออภัยกับปอกศรัทธาญาติโยมตังหลาย อินเทอร์เน็ตบ่เหมือนใจ๋ บ่เหมือนอกเหมือนใจ๋ ของไร้สายนี่มันก็ยังว่านะเนาะ ก็ต้องทำใจ๋ เอาละ วันนี้มาปบปะกั๋นในต๋อนตี้ 6 ในเรื่องเจ้าคำหยาดฟ้ากุมาร เมื่อต๋อนตี้ 5 ก็จะขอทบทวนเมื่อหลังจากตี้เจ้าหน่อโพธิสัตว์เจ้าไปปะใส่นักเล่นก๋านพนัน ก็จะลองดูอีกเต๊อะ สุดท้ายก็เจ้าก็ฮู้ว่า เออ ก๋านพนันเป๋นอบายมุข เป๋นเหตุแห่งความเสื่อม ปายหลังเจ้ากุมารก็ได้นำมาบอกมาเตื๋อนแก่หมู่คนตังหลายว่า เออ ตี้ข้าไปประสบมานั้นน่ะ ได้หลงไปต๋ามอำนาจของความโลภ มีก๋านเล่นก๋านพนันขันต่อ จ๋นหมดจ๋นเสี้ยง เมื่อลุ่มหลงนักเข้านักเข้าก็ปาหื้อเสียเข้าเสียของ ดังกำตี้เปิ้นว่าเปรียบเทียบไว้ว่า ไฟไหม้ยังเหลือตี้ดิน ก๋านพนันมันกิ๋นเสียซ้ำเสียเสี้ยง บ่เหลือหลออันใด เจ้ากุมารได้นำเอานี่แหละ ตี้ได้ไปคบกับคนพาลมาอู้มาจ๋าหื้อคนปายหลังได้ฮู้ได้ทราบ หลังจากนั้นเจ้าก็ได้ออกเดินตางไปหายังป้อยังแม่ของต๋น เข้าป่าไม้ดงไพรหลายคืนหลายวันแหละ หลายคืนหลายวันก็ไปเถิงบ้านตี้อยู่ของต๋น ก็ไปกราบป้อกราบแม่ ป้อแม่ก็ดีอกดีใจ๋ ป้อเศรษฐี แม่เศรษฐี เมินละลูกได้ลาไปศึกษาฮ่ำเฮียน ก็บัดนี้ลูกก็ได้ปิ๊กมาต๋อนต้นๆ เล่มผูกแรกเปิ้นว่า มีเมืองปาราณสี มีพญาพรหมทัต และมีมเหสีจื้อว่านางจันตา และก็ครอบครัวของเศรษฐีดังตี้กล่าวเล่ามานั้นก็มีอยู่ในเมืองปาราณสีนั่นแหละ พญาพรหมทัตมีลูกสาวคนนึ่งจื้อว่านางวิมาลา ปัจจุบันนางวิมาลาอันเป๋นลูกสาวอายุได้ 10 กว่าขวบละ นางวิมาลาลูกสาวของพญาพรหมทัต อู้ สวยงาม หาใผมาเตียบมาเตียมบ่ได้เลย งดงาม ได้ข่าวล่ำลือไปตางหัวเมืองต่างๆ หนุ่มๆ หัวเมืองต่างๆ ก็มีความสนใจ๋ในนางวิมาลา มาสู่ขอกับป้อพญาพรหมทัต เปื้อเอาไปเป๋นคู่ครองคู่ครอง ป้อพญาก็บอกว่า โอ้ นางสาววิมาลายังหนุ่มยังน้อยอยู่ ยังบ่มีกำกึ๊ดกำอ่าน ขอหื้อสูเจ้ารอไปก่อน รอหื้อลูกสาวข้าใหญ่ก้อยปิ๊กมาไป ทีนี้เมื่อเถิงวันขึ้นปี๋ใหม่ ป้อพญาสั่งหื้อจัดงานละ เจ้าประจาตังหลายก็มาอวยปอนปี๋ใหม่ ปั๋นปอนหื้อกับป้อพญา แม่พญา ลูกสาวตวย เปื้อหื้อได้อยู่สุขเจยบาน ปี๋นึ่งก็มีก๋านสนุกสนาน ทีนี้พ่อศรัทธาญาติโยมตังหลาย ตี้พญาจัดงานนั้น เจ้าคำหยาดฟ้าก็มีความสนใจ๋แหละ มีความสนใจ๋อยากจะไปแอ่วงานปี๋ใหม่ในเมือง ตี้ป้อพญาเปิ้นจัดขึ้น เจ้าคำหยาดฟ้ากุมารได้ทราบข่าวก็ไปงานกับเปิ้น เปื้อจะไปอวยปอนไปปั๋นปอนแก่พญา เช่นเหมือนคนตังหลาย เหมือนกับประจานาราษฎร์ตังหลาย ทีนี้เมื่อไปเถิงในงาน พ่อศรัทธาญาติโยม ในระหว่างนางวิมาลากับเจ้าหน่อคำหยาดฟ้าเนี่ย ได้ปะปบกั๋น โอ้ ต้องเนื้อต้องต๋ากั๋น เพราะสองคนได้เกยร่วมทำบุญทำตานมาตวยกั๋นในภพก่อนจาติก่อน ได้สร้างบุญร่วมกั๋นมา มีความสนใจ๋กั๋นเฮ้ย มีความหันต้องเนื้อต้องต๋ากั๋น นางวิมาลากับหน่อโพธิสัตว์เจ้ากึ๊ดในใจ๋ โอ้ เจ้าคำหยาดฟ้านี่คงเป๋นบุญญาบารมีตี้ได้มาปบมาปะกั๋น เหมือนกับว่าเป๋นปี้เป๋นน้องกั๋นมาก่อน ต้องเนื้อต้องต๋า นางเจ้าคำหยาดฟ้าก็มากึ๊ดว่า เออ เฮาเนี่ยเหมือนก๋าต่ำต้อย เปิ้นเปรียบเหมือนหงส์ เฮาจะไปใฝ่ห้อยยังหงส์ มันจะบ่สมกั๋นก้า เจ้าคำหยาดฟ้ากึ๊ดในใจ๋ เปรียบ แถมอย่างนึ่ง เฮาเนี่ยเปรียบเหมือนดังปฐวี เหมือนกับแผ่นดิน ส่วนนางเปรียบเหมือนนางฟ้า อยู่บนเวหา จักน้อมลงมาแสนยากนักหนา หน่อโพธิสัตว์เจ้ากึ๊ดในใจ๋อย่างอี้ นั่งอยู่ ยังนั่งอยู่ตี้ห่างๆ หน่อย ณ ขณะนั้นนางวิมาลาลงมาตี้หน่อโพธิสัตว์เจ้าเฮ้ย มีความสนใจ๋ ทีนี้ในขณะตี้เจ้าคำหยาดฟ้านั่งอยู่ตี้ใก้ๆ ฝั่งแม่น้ำ เจ้าวิมาลาเนี่ย นางวิมาลาก็ทำทีจะไปชำระร่างก๋ายอี้เต๊อะ เมื่อชำระร่างก๋ายนุ่งผ้าขาวสะอาดเรียบร้อย หน่อโพธิสัตว์เจ้าคือคำหยาดฟ้าก็ถือโอกาสเข้าไปจ๋าถามนางวิมาลา โอ้ เจ้ายังมีคุณงามแต๊เน่อ แต่ว่ามีความสนใจ๋ในนาง ว่าจาติก่อนเฮาเคยทำบุญร่วมกั๋นมาก้า เจ้าก็มีรูปร่างสวยสดงดงาม เจ้าทำบุญด้วยอะหยัง มีวรรณะผิวพรรณผ่องใสเหมือนดังสาวสวรรค์ นางวิมาลาได้ยินกำเจ้าคำหยาดฟ้าอู้ยกยอต๋น นางก็มีความละอาย นางก็ตอบไปว่า เจ้าก็มีความงดงามเช่นกั๋น ตอบกั๋นไปตอบกั๋นมา เจ้าอยู่ตี้ใด ขอจ๋าไขบอกหื้อข้าหน่อยเต๊อะ หน่อโพธิสัตว์เจ้าก็ได้เล่าความเป๋นไปเป๋นมาหื้อแก่นางฟ้า คือนางวิมาลา นางก็ได้อู้ได้จ๋าหื้อแก่เจ้ากุมารว่าข้าเนี่ยเป๋นคนธรรมดาธรรมดา อยู่ในเมืองปาราณสีนี่แหละ ส่วนเจ้าเป๋นลูกสาวของพราหมณ์มหากษัตริย์ นางจะยอมรับข้าเจ้าเป๋นกุมาร จะมาตี๋สนิทข้ามันเป๋นไปบ่ได้ก้า อู้จ๋ากั๋นไปอู้จ๋ากั๋นมา มีความหลงใหลในกำอู้กำจ๋า พ่อศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนตี้ 5 ก็จบลงเพียงแค่นั้น วันนี้เฮาได้มาฟัง จะได้สดับรับฟังพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนตี้ 6 เป๋นลำดับต่อไป โดยวันนี้ก็จะขอขอบคุณอนุโมทนา เปิ้นได้บริจาคมาเมินละ ตั้งแต่ไปทำบุญอายุวัฒนมงคลหลวงพ่อท่านพระครูวัดดอย ตี้เวียงป่าเป้า ก็มีแม่เทียมจันทร์ บ้านสันมะเข็ด ก็ได้ปู๋จากัณฑ์เทศน์ฝากมาตวย วันนั้น วันจันทร์ตี้แล้วก็มาได้ประกาศขอบคุณอนุโมทนาแม่เทียมจันทร์เนาะ บ้านสันมะเข็ดได้ปู๋จากัณฑ์เทศน์มา และมีแม่บุญรัตน์ สมจ๊ะ พร้อมด้วยลูกเต้าหลานเหลน ได้ปู๋จากัณฑ์เทศน์มาตวย และได้บริจาคค่าน้ำค่าไฟบำรุงวัด เพื่ออุทิศส่วนบุญส่วนกุศลไปหาพ่ออุ๊ยคำ แม่อุ๊ยแก้ว สมจ๊ะ และพ่อหนานอินทร์ สมจ๊ะตวย ขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวย ลำดับต่อไปก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้สดับฮับฟังพระธรรมเตสนา เรื่องเจ้าคำหยาดฟ้ากุมาร ต๋อนตี้ 6 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง ขะเณ โพธิสัตโต พรหมทัตเตระรัง วิมาลัง กัตวานามิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ผาถนา ใค่ไก๋กราไปรอดเวียงแก้วยอดมหาเนรปาน ได้หื้อตานใส่บาตร บ่ละขาดเสียศีล ยังอาจิณใฝ่ฮอย บ่ละป่อยภาวนา ปากั๋นมาตั้งแต่เจ๊า นั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตัสมิง ขะเณ โพธิสัตตุ พรหมทัตราชา ดังนี้เป๋นต้น ติดสืบส้นตอยไปบัดนี้แลนา ส่วนอันว่าพระมหาสัตว์เจ้า บุญบ่เศร้าคำหยาดฟ้ากุมาร กั๋นปานงคานยอดซอย งามจื้นจ้อยวิมาลา ราชธิดาต๊าวพรหมทัต จากผาสาทหอจันทน์ ก็ปากั๋นกาพราก ออกไปจากปุรี ปากั๋นหนีบ่จ๊า เข้าสู่ป่าดงไพร รีบเร็วไววะว่อง เตียวต๋ามจ้องดงหนา ปีนผาจากีดจ้อม ปอเป๋นห้อมเตียวไต่ ลางตี้ก็เป๋นห้วยใหญ่ผาจัน น้ำไหลผันละลดละลาด เจี้ยวขนาดหนาหนาม หน่อตะรงธรรมยอดซอย ปานางอ่อนน้อยวิมาลา ลูกพญายศยาว ผ่าแผ่นดาวปาราณสี ปากั๋นดั้นดงรีเถื่อนทอง ลางตี้ก็เป๋นน้ำวังธาร จมบัวบานพุ่งดอก มีตุ๊กขอกหลายสี น้ำก็มาใสดี เหมือนดังแก้ว ผ่อดูแล้วก็หันแผวทราย ฝูงป๋าหลายเหลือแหล่ แหวกเว้นแผ่ไปมา สองบุญหนาตังกู้ ก็ลงสู่วังธาร เปื้อสำราญเล่นน้ำอาบ หื้อฉลาบเย็นใจ๋ หน่อจอมไตรอ่อนน้อย ดิดดอกสร้อยมาลี พุ่งบานดีหอมหื่น ก๋ำย้อยยื่นแซมผม หื้ออุดมหน่อลา งามเงื่อนฟ้าวิมาลา ต่างก็มนัสสาจมจื้น ปีติตื่นยินดี ไขว่าตี้กล่าวถ้อยมีบ่น้อยหลายประก๋าน หน่อตะรงญาณหนุ่มนาว กับนางหน่อลาวิมาลา กั๋นจำระก๋ายาเมียนไขว้ ก็ปากั๋นไปสู่ไปยังอยู่ตี้ร่มไม้ อันมีจื้อไว้ว่าโปชะไล สองสายใจ๋ตังกู้ ก็ยังกั๋นอยู่ยินดี ก็มีอันแลนา เมื่อนั้นหน่อโพธิญาณยอดสร้อย ก็กล่าวถ้อยกำไปว่า ดูราสายใจ๋เหยนัดน้อง เฮาพรากจากห้องเมืองมาสู่ดงหนาป่าไม้ ก็นับอันได้หลายวัน ตางดงตันป่าเศร้า ยากแต๊เล่านำนา วิมาลานัดน้อง เกยอยู่ห้องห่อใจ๋ จักไปไหนก็บ่ยาก บ่ลำบากเคืองขี สี่สิก๋ายมีบ่ไร้ ขี่ไปได้บัดเดียว เจ้ามาเตียวเถื่อนถ้ำ ตางเป๋นน้ำหินผา เตี้ยงเจ็บปาดต๋าหลายแหล่ ย้อนหินแห่คมบาง ปาดตี๋นนางยอดซอย ได้ต๋ำก้อยขี่หมอง ตี๋นนางปองจ๋ำเลือด ตุ๊กไหม้เดือดเคืองเข นางบ่กึ๊ดหนีคืนสู่ในตี้อยู่เวียงใจ๋ หน่อจอมไตรน้อยนาฏได้โอกาสขียา ซึ่งนางวิมาลายอดซอยมีบ่น้อยหลายประก๋านก็มีหั้นแลนา เมื่อนั้นนางวิมาลาหน่อเนาก็ตอบเล่ากำไปว่า ดูราสายใจ๋เอ๋ย เจ้าปี้ ต๋ามดั่งตี้ตั๋วน้องได้พรากฮ้องเมืองมาจากสองขาป้อแม่ตังเฒ่าแก่ต๋านาย มิตรสหายมวลหมู่อันมีอยู่หลายหลาม มาตวยต๋ามปี้เจ้าดั้นป่าเศร้าดงไพร ก็ย้อนมีใจ๋ฮักปี้แม่นตางตี้ดงตันเป๋นผาจันทร์ลิงจ้อย ปี้น้อมห้วยผาจา น้องก็บ่จ๋าออกปาก จักลำบากเปียงใด จักตวยไปปี้ไปไปแน่ บ่กึ๊ดกว่าคืนเมือง นางบุญเรืองน้อยนาฏได้โอกาสขียา บอกหน่อพุทธาหนุ่มเนาได้ฮู้เก๊าจุประก๋าน ต่างจากขานกล่าวถ้อยด้วยกำอ่อนอ้อยวอนใย ต๋าวันใสตกต่ำจักมืดค่ำต่อต๋า เจ้าสองขากิ๋นกู้ก็ยังอยู่เซานอน ก๋างดงดอนเถื่อนทองแดนติดต้องหิมพานต์ก็มีหั้นแลนา โปนาทิวาเส กั๋นรอดวันรุ่นรุ่งเจ๊า สองหน่อเนาบุญผาน ก็ปากั๋นเตียวไต่ขึ้นดอยใหญ่คีรี จับลางตี้ก็ลงห้วยเหวลิงจ้อยดอยผา จุมผาลาลูกไม้มีบ่ไร้ดงดาน สะหลีบัวบานหน่อลางามเงื่อนฟ้าวิมาลา ก็ใค่จ๋ากล่าวถ้อยถามเจ้ายอดสร้อยมุนีว่า ลูกไม้มีบ่ไร้ในป่าไม้ดงนา จื้อสังจานั้นเล่า เหตุน้องเนาบ่เกยหัน ขอปี้ไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะหน่อมุนีน้อยนาฏ จักโอกาสจ๋าไข ก็จี้มือไปบ่จ๊า ว่าไม้ต้นนั้นจื้อหน้านั้นไส้ มีจื้อไว้ว่ากำส่อ ถัดไปจื้อสมอยาหยาด รสส้มฝาดกิ๋นเป๋นยา ถัดไปนั้นนา จื้อขะเสก ไม้บาอา ไม้ตะแบกใบบาง ไม้หูกวางยอดซ้อง ไม้กู้ด้องหมากดะ ไม้ขามวะขามป้อม หน่วยมันอ้อมล้อมกุมงากุมงาม อันดอยดงรามป่าใหญ่ มีดอกไม้หลายพืชหลายพันธุ์ มีตังดอกอัญชันห้อยย้อย เอื้องผึ้งห้อยเป๋นสาย เข็มยาวยายหยดถี่ เข็มแดงกลี้ดูงาม เก๊าใดบ่ฝาดบ่ขม เขาจั้งตัดหนามถม เก๊าไม้บ่หื้อคนเข้าใก้เอาไป ไม้ในดงไพรมีหลายหลาก เมื่อนั้นนางวิมาลาอันเกยมาเถื่อนทอง อันบ่เกยมาเถื่อนทอง นางเกยอยู่แต่ในห้องหอจาน บ่เกยหันในป่าไม้ ก็ยอมือไหว้จะถามว่า นกดงรามมวลหมู่อันบินอยู่สะสน ห้องอยู่ไปบนป๋ายไม้ หากมีจื้อไว้ว่าฉันใด ขอปี้จะไขบอกจี้ หื้อฮู้ถี่ต๋ามมีหนอ มุนีหนุ่มเนาก็จักบอกเล่าขียา ยกมือขวาสุดศอกจี้ บอกไขกำว่านกขนดำนั้นไส้ มีจื้อไว้ว่าเอียงด่าง ร้องเสียงสว่างเป๋นดี นกดงรีเป๋นหมู่พลดกอยู่เป๋นโจม ทะเว่าหุมบิดร้อง นกเขาทองขันขาน นกหัวขวานจับไม้แห้ง แยะหัวแกว่งไปมา นกหงสาหลายแหล่ นกม้าแห่บินต่ำ นกแซงคำเป๋นจุม นกยูงหุมแอ่นฟ้อน ก๋าเกซ้อนเป๋นกู้ ถลาบอยู่ริมหนอง ต๋ามันป๋องสอดไส้ จับเอาป๋าน้อยใหญ่เอามากิ๋น ป๋าปูนดิน ก๋าปูดอากาปูดบินยามเจ๊า นกกาเหว่าเสียงดีแอ่นฟ้า มีเป๋นหมู่แป๋งรังอยู่ปายเฟย นกปอเอย ปูดตนร้องสะสุนไปมา นกจั้งจ๋าจั้งปาก ฟังแต๊หากเหมือนคน นกไพศาลหลายแหล่นับบ่แป๊สังขยา ปี้ก็ใค่จะบอกจี้มีดังอี้แลนางเอ๋ย อันว่ามหาสัตว์เจ้าปานางหน่อเนาวิมาลา ดันดงหนาป่าไม้ ลางเตื้อไต่ต๋ามดอย บ่มีรอยไต่เต้า เป๋นป่าเศร้าดงดำ ต๋ามก๋ำนำจักจ่อง หื้อเตียวต้องดงไพร กันค่ำตี้ไหนก็ยังจอด กันแจ้งรอดก็พายผ่าน ดันดงตันจะใจ๊ เก็บลูกไม้ผาลา มีนำนาหลายแหล่ พับจุแง่ดงตัน มากิ๋นกั๋นต่างเข้า บ่โศกเศร้าเคืองขี ต่างก็ยินดีจื้นจ้อย ไขกล่าวถ้อยกำหวาน หน่อโพธิญาณหนุ่มเนา ก็ปานางหน่อเนาวิมาลา เตียวดงหนาป่าไม้ นับอันใดก็ปอหวาน ปากั๋นยังจอด หื้อหายหิวหอดหายหนี หน่อมุนีน้อยนาฏก็โอกาสกำไปว่า ดูราสะรี นงไวเหยน้องเนา บัดนี้เล่าเรานี้มารอดตี้ดงตาล ควรปากั๋นยังผ่อนหื้อหายอิดอ่อนหายหนี เหตุอันตรายมีหลายแหล่ กันจักแว่เซานอน สะหรีบังอ่อนน้อยอ่อน จุ่งนอนก่อนปี้ตะรา กันนางตื่นมาแล้วเล่า ปี้จักไต่เต้านอนต๋าม นางนงรามน้อยนาฏได้ยินโอกาสขียา นางก็หนำหนานอนก่อนย้อน อิดอ่อนหิวแรง นอนตะแคงบ่จ๊า นางหน่อล่าก็ลวดหลับไป บ่นานเต้าใดแต่เล่า นางหน่อเนาก็ตื่น มีใจ๋จื้นเจยบาน ไขกำหวานต่อถ้อยว่า ดูราปี้ยอดซ้อยจอมขวัญ ปี้จุ่งมาปันอย่าจ๊า นอนก๋างป่าดงรี จุ่งหลับดีหื้อจื้น แล้วก้อยตื่นมืนต๋า เจ้าบุญหนาน้อยอ่อนก็ยังหย่อนเผาลงนอน ลมดงดอนสะซ้อย เจ้ายอดซ้อยลวดหลับไปก็มีอันแลนา ตัสมิงคเน ในขณะนั้นนางนาฏไทยวิมาลา อันอาสาผ่อเฝ้ายังนางหน่อเนาผัวขวัญ กำมาตันตอบสาย หื้อตกร้ายเคืองขี นางบุญมียอดซ้อย อิดอ่อนม้อยเหลือใจ๋ ก็ลวดหลับไปบ่จ๊า ข้างหน่อนาฏ ข้างหน่อล่าหน่อพุทธา ก็มีอันแลนา ตะตา ในกาละนั้นเล่า ในป่าเส้าดงรี ยังมียักขินีห้าวหาญอยู่อาวาสถ้ำกว้าง บ่มีกู้สร้างเป๋นผัวเป๋นเมีย มีต๋นตั๋วสูงใหญ่ล้ำ ล้ำต้นไม้ดงตัน นมสองถันหย่อนห้อย ต๋าก็ม้อยมะมา ต๋าก็บ่น้อยมะมาบ กลิ่นเหม็นสาบปานผี ยมยาวยีเปียงยาเปียง นมยาวปีลีเปียงเข่า นางยักษ์เฒ่าผีมาร กลิ่นขวางฟานแรดจ๊าง สัตว์ป่ากว้างเสือหมี ตังราชสีห์มวลหมู่ วอกก้างอยู่ดงตาน กั๋นยักษ์มันยับได้ บ่เว้นไว้เอากิ๋น เลือดตกดินหยดหยาดหยาด บ่เว้นขาดเสียเอา เอกติวสัง ยังมีในวันนึ่ง นางยักษ์บาปเศร้าขินี ขนิงกึ๊ดมีมารอดไขว้แอ่วแอ่วสอดดงดาน เปื้อหาอาหารเลี้ยงไส้ ต๋ามมักใฝ่ใจ๋หมาย ได้กิ๋นสัตว์หลายอิ่มต๊อง กั๋นกึ๊ดป่องขียา ก็จากคูหาตี้อยู่ บ่ายหน้าสู่ดอยเขียว ยักษ์ต๋าเหลียวมันรีบเร็ว บ่จอดต่อเต๊ารอดหิมพานต์ สัตว์ดงดานป่ากว้าง มีมากกว้างดงตัน เขาเข้าปากั๋นฮู้รอดว่ายักษ์มาสอดดงรี หมู่สัตว์ตังหลายก็ปากั๋นวิ่งหนีบ่จ๊า ไปสู่ป่าแดนไก๋ ทั่วดงไพรเถื่อนทอง บ่มีนกร้องขันขาน ยักษ์ผีมารหาดฮาว เซาะต๋ามดาวดงรี ก็หันสัตว์มีเตียวไต่ ก็ขึ้นดอยใหญ่ปะปัตตา แสวงหาพับจอด ก็หิวหอดเลือลาย จิ่งผานผายไปสู่ ยังตี้อยู่ตี๋นดอย ก็หันรอยไต่เต้านางหน่อเนายักษ์ขา พิจารณาชันที ว่ารอยตี๋นนี้สองกู้ บ่ล้างสัตว์อยู่ดงตัน เตียวผายผันสอดล่า รีบผีป่าดงดอน กินนารีนอนรอสาราสา ผ่อพดมารอดภัยสน หรือหมู่คนโลกไตเข้าป่าไม้ดงตาง หลงตางมาสอดดงขวางป่าเซา มีรอยไต่เต้าสนสารต๋ามดงดานหลายแหล่ บ่ฮู้แน่สันใด ฉันใดมันก็เตียวไป จะใจ๊ก็ไปหันใส่สองขา อันนอนหลับต๋าสอดสอด บ่ต้วงตอดหนิมเซา ยักษ์ก็ปิงเปาเข้าไปใก้ ก็ฮู้ได้ขียา ว่าสองคนนี้นา เป๋นมนุษย์โลกล้า หลับอยู่กว่าเหมือนต๋าย ต่อต๋นผู้จายน้อยอ่อนงาม บ่ผ่อนปูนจม กึ๊ดผารมถี่ถ้อย กิเลสถ้อยเผาใจ๋ คะนิงในสอดฮู้ว่าเจ้ากิ๋นกู้ จายรามลักษณะงามบ่เซา ควรเอาเจ้าไปเป๋นกู้สามิกา อยู่ในคูหาถ้ำแก้ว กั๋นกึ๊ดแล้วบ่จ๊า ก็สวดมนต์ก้าเจียงคาน มนต์ของยักษ์มารบาปเซา ก็หื้อหน่อเน่าตังกู้ ได้หลับอยู่เหมือนต๋าย ยักษ์ผีพายไวยวาด ก็อุ้มเอาเจ้าน้อยนาฏบุญมีแล้ว ก็รีบหนีบ่จ๊า ลัดเข้าป่าดงหนา ไปสู่คูหาถ้ำแก้ว กั๋นรอดแล้วเร็วปัน ก็เอาหน่อตะลงธรรมวางไว้ บนแต้นใหญ่เป๋นคำ ยักษ์ดงดำพายเผต ก็กลับเปตก๋ายี จากยักขินีหยาบจ๊า แถลงก๋ายเป๋นสาวโลกล้าเมืองคน อันมีตั๋วมีต๋น งามพิลาสวรรณะอาจโสภา เหมือนดั่งเตวดาบนฟากฟ้า แล้วยักษ์กาขินีก็มาเปิกมนต์ดีองอาจ หื้อเจ้าน้อยนาฏปิ๊กฟื้นคืนตื่นขึ้นมาเร็วไว กั๋นหน่อจอมไทยปิ๊กฟื้นขึ้นมาแล้ว ในถ้ำแก้วคูหาก็บ่หันนางบุญหนากู้ยอดซอย หันแต่นางอ่อนน้อยญิงรามลักษณะงามบ่เศร้า นั่งอยู่เฝ้าเตียมต๋น หน่อทศพลก็บ่ฮู้ว่าเป๋นเผ่าผู้พงพาย ก็สังกาหลายเหลือแหล่ กึ๊ดผัดแอ่ไปมาว่ามันเป๋นวันวานิสัย นอนอยู่ใก้ผาจาน กับจอมขวัญยอดซอยวิมาลา วันนี้ป้อยมาอยู่ในแก้วกู่คูหา มีนางกัญญาอยู่เฝ้า หรือกูเนี่ย กูนี่เล่าฝันไปเป๋นฉันใดดังอี้ สิ่งดังนี้บ่เกยหัน สังอัศจรรย์บ่น้อย นางยอดซอยวิมาลา อยู่ตี้ไหน จะใค่ฮู้ นางไปอุ้มนางไปอยู่เสียตี้ไหน เป๋นผู้ใดหนุ่มเฒ่า เอาหน่อเนาปาณี หน่อมุนีน้อยนาฏ กึ๊ดถอยวาดไปมา ก็ถามนางกัญญาหน่อเนา อันเป๋นยักษ์เฒ่าแถลงต๋นว่า ดูรานางต๋ามนเหยยอดซอย เจ้าอยู่บ่อนแดนใด อยู่ตี้ไก๋หรือตี้ใก้ เป๋นเตปะไท้อินตา หรือเป๋นเตวดาอยู่ฟากฟ้า มาสู่โลกลาเมืองคน หรือเป๋นยักษ์ไพศาลฮาวหาญ เป๋นครุฑเป๋นนาคฉิมพลี เป๋นนาคีนาคน้ำอยู่ไปต่ำบาดาล หรือเป๋นผีมารถอยร้าย อยู่ป่าไม้ดงนากับเปตก๋ายา มาอยู่เขตดงตัน จุ่งไขปันบอกกล่าว หื้อข้าฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นนางยักขินีพายเปตอันแถลงกับเปตเป๋นตั๋วนางสาว มีตั๋วอันอ่อนอ้อย ดั่งสาวน้อยญิงราม ก็ไขกำงามตอบมาลาว่า ดูราเจ้าบุญนา อันว่าข้านี้นาน้อยนาฏ บ่ใจ้เจื๊อจาติอินทร์พรหม บ่ใจ้พญายมยศใหญ่ ข้าบ่ใจ้เตวดา บ่ใจ้ยักษ์ขาพายเปต ข้านี้อยู่เขตดงนา อยู่ในคูหาถ้ำแก้วมานานแล้วแต๊ดีหลี 17 ปี๋ อันใดป้อแม่ไท้วำวาย ข้าอยู่เดียวดายกว่าจอย เจ้ายอดซอยบุญนา จุ่งอยู่คูหากับข้า อย่าสอดล่าไปไหน จักสุขใจ๋ค่ำเจ๊า บ่โศกเศร้าเคืองขี ยักขินีฮาวหาญ แสร้งโอกาสไขกำ ทะลิมายาบ่น้อย แสร้งกล่าวถ้อยจาหวาน มีประก๋านต่างๆ นานา 108 อย่างหลายอัน เปื้อหื้อหน่อจอมธรรมกิ๋นโก ตกอยู่ในถูตัณหา หน่อพุทธายอดซอย กิเลสถอยเผาใจ๋ ก็หลงใหลหลิ่งลู่ ลวดเป๋นจู้กับพงพาย ตัณหาหลายมืดบอด บ่กึ๊ดรอดเถิงเมีย ก็ลวดเปียตังจู้ ใจ๋จื้นสู้คืนวาน ในดงตันถ้ำกว้าง บ่กึ๊ดอ้างไปไหน ก็มีหั้นแลนา ตี้นี้จักอู้จ๋าเล่าเถิงนางหน่อเนาวิมาลา กับหน่อพุทธานอนจอด บ่กึ๊ดรอดเถิงภาย ต่างหลับไหลบ่ฮู้ ตี้ก๋างแก้วกู่ดงรี ยักขินีบาปเศร้า ก็ลักเอาเจ้าบุญนาไปสู่คูหาถ้ำแก้ว ดังกล่าวแล้วไปหลัง อัฏฐะยังไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนอันว่านางวิมาลากิ๋นกู้ อันนอนหลับอยู่เดียวดาย กั๋นมนต์ผีพายเสี้ยงขาด นางน้อยนาฏก็ลุกตื่นขึ้นมามืนต๋า เหลียวซ้ายเหลียวขวาผ่อแล้วก็บ่หันหน่อแก้วไปใด สังกาใจ๋หลายแล กึ๊ดอับแอเววอน ว่าผัวต๋นก่อนกี้นอนอยู่ตี้นี่ตวยกั๋น สังบ่หันมีอยู่ เจ้าไปสู่ตี้ไหนจา นางผ่อไปมาลืมเล่า ต๋ามตี้เก่าหลายตี้หลายหน ต๋ามไพรสนตี้ไกล ต๋ามคุ้มไม้รอมคา ก็บ่หันรอยป่าต๋าผัวเจ้า ก็โศกเศร้าหมองขี น้ำต๋ามีอาบย้อย ริร่ำถ้อยหลายประก๋าน ว่าโอยหนอ มันเป๋นกรรมอันใดจา มาตอบสายหื้อตกร้ายเคืองกา หรือเจ้าบุญนาหนอลา หลบหนีแน่ไป ย้อนมีใจ๋จังน้อง มาก็สังบ่ท้องใค่ปาน หรือขุนสวรรค์เจ้าฟ้า เอาผัวข้าลี้ซ่อนต๋ามในบ่อนดงนา หรือมีเตวบุตรเตวดามวลหมู่ อันมีอยู่ดงดอน ตังทิพยธรหนุ่มเฒ่า เอาหน่อเน่าไปซ่อนไว้ในคุ้มไม้รอมคา ฉันใดจาเรานี้ตกอยู่ตี้ดงตัน เป๋นดังฝันแต่เล่า ปัดพรากเจ้าสามี นางจ๋าจ๋าไห้ไห้อยู่จะใจ๊ ปุนวอนในดงดอนเถื่อนทอง บ่มีเปื้อนเดียวดาย ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังเจ้าคำหยาดฟ้ากุมารผูกตี้หก ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนตี้หก ตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังไป ในทำนองแบบปื๊นเมืองเหนือก็จบลงไปแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้ฟังอยู่ ก็จะปอเข้าใจ๋ในเนื้อหาสาระของพระธรรมเตสนา ขอขอบคุณอนุโมทนาเน่อ ท่านตี้ได้ชมอยู่ตางเฟซตางไลน์ แม่หลวงสายฝน จันทร์กุณะ ก็ได้ดูเฟซอยู่ แม่บุญรัตน์ สมจะ ก็ได้ฟังอยู่ ได้ชมในเฟซตางไลน์ วัดพุทธสิคีรี ขอขอบคุณท่านอาจารย์วรรณชัย จันทร์สม พุทธสมบัติ ตี้ได้ฟังได้ดูตางเฟซตางไลน์ ต้องขอขอบคุณอนุโมทนาตวยเน่อ อาตมาก็อยากจะสรุปใจ๋ความโดยย่อๆ ในเนื้อหาสาระของพระธรรมเตสนาต๋อนตี้หกตี้ได้จบลงไป หลังจากตี้เจ้ากุมารได้ปะ ได้ปบนางวิมาลาตี้ต้าน้ำ หันแล้วก็มีความสิเนหาฮักยังนางวิมาลา หันยังเจ้ากุมารก็มีความฮักเช่นเดียวกั๋นเลย มีความหลงใหลในเจ้ากุมาร ต๋อนหลังก็ได้ฮู้ว่าเจ้ากุมารเป๋นพจานาราช ตั๋วนางเป๋นเจื๊อราชา ก็บ่มีความรังเกียจหยัง นางก็บ่มีความรังเกียจ เพราะว่าจาติก่อนได้เกยทำบุญร่วมกั๋นมาอี้เต๊อะ นางวิมาลา ลูกของพระมหากษัตริย์ ลูกของพญาพรหมทัตเนี่ย ก็มากึ๊ดพิจารณาว่า โอ้ นางมีความฮักยังจายคนนี้แต๊เน่อ มีความผูกพันกั๋น เหมือนกับว่าเป๋นปี้เป๋นน้องกั๋น มีความหลงใหล ถึงเจ้าจะเป๋นราษฎรธรรมดา ตั๋วนางจะเป๋นลูกมหากษัตริย์ก็เต๊อะ ก็ขอยอมฮับ มีความหลงใหล ปอกศรัทธาญาติโยมตังหลาย สุดท้ายสองคนจะเข้าในเมืองก็กั๋วป้อแม่บ่ปออกปอใจ๋แหละ สุดท้ายปากั๋นหนีล่ะ สองคนปากั๋นหนีเข้าป่าเข้าดง เอาตังหน้าเป๋นไป เข้าป่าเข้าดงไปหลายมื้อหลายวัน ส่วนป้อแม่คือพญาพรหมทัตและนางจันตาผู้เป๋นแม่ เมื่อทราบว่าลูกได้หายไปอย่างอี้ ก็สั่งหื้อหมู่เสนาอามาตย์ออกติดต๋ามเซาะหา เซาะหาตี้ไหนตี้ไหนก็บ่จบบ่ปะ เสนาอามาตย์ปิ๊กมาบอกแก่ป้อพญาว่า โอ้ ไปเซาะแล้ว เข้าป่าเข้าดงตั๋วป่าก็บ่ปะใดๆ ป้อแม่ โอ้ ก็เลยปงใจ๋แหละ เซาะหาแต๊เซาะหาว่าก็บ่ปะ โอ้ ก็เลยดำเลย ก็เลยป่อยไปต๋ามยถากรรมนี่ละ ป่อยไปต๋ามยถากรรมของเจ้า หน่อโพธิสัตว์เจ้าคือเจ้าคำหยาดฟ้ากับนางวิมาลาเดินเข้าป่าเข้าดงไปหลายมื้อหลายวัน ค่ำตี้ไหนนอนหั้นแหละ หิวก็หาลูกไม้หัวมันกิ๋นเป๋นตางข้าวไปเป๋นวันๆ สองคนมีความฮักกั๋น ตึงบ่รังเกียจ ตึงบ่โต้บ่เถียงหยังกั๋น มีความเต๋มอกเต๋มใจ๋ต่อกั๋น เถิงจะเกยอยู่ในวัง มีความสุข บ่าเดี่ยวนี้เตียวหินต๋ามหินต๋ามแฮ่ ได้ฮับความลำบากก็ยอม นางลำบากก็ยอม มีวันนึ่ง ไปพักไปหลับไปนอนอยู่ต้นปืนต้นไม้โพธิ์สะไล ต้นไม้ร่มกว้าง โอ้ เย็นสบาย เจ้าคำหยาดฟ้ากับนางวิมาลา ก็เปลี่ยนกั๋นนอนหลับแหละ เปลี่ยนกั๋นนอนหลับ หื้อนางหลับก่อน หื้อนางหลับก่อนเน่อ ข้าจะเป๋นคนเฝ้า นางก็ได้หลับไปด้วยความหิว ด้วยความอิดอ่อน เจ้าคำหยาดฟ้าก็ดูแลยังนางวิมาลา อันเป๋นกู้ครอง เมื่อนางตื่นขึ้นมา ก็เปลี่ยนเจ้าคำหยาดฟ้าเป๋นคนนอนต่ออีกเต๊อะ ทีนี้เมื่อเจ้าคำหยาดฟ้าก่ำลังหลับสนิทนั้น นางวิมาลาก็ม้อยหลับไปเหมือนกั๋นเฮ้ย ม้อยหลับไปเหมือนกั๋น โอ้ ตังครองตังทรงตังกู้ก็หลับไป ทีนี้ในขณะนั้นมีพญายักษ์คนนึ่ง มีพญายักษ์ต๋นนึ่ง เป๋นนางยักษ์ เป๋นนางยักษ์ตี้อาศัยอยู่ในถ้ำ วันนี้ออกมาหาอาหารมาปะใส่สองคน โอ้ ถือว่าเป๋นอาหารของกูกะ เออ มันบ่กึ๊ดอย่างอั้นเฮ้ย มันอยากจะเอาป้อจายไปเป๋นกู้ของมัน นางยักษ์คนนี้นะ หลังจากนั้นนางยักษ์คนนี้ นางยักษ์ต๋นนี้ก็เสกมนต์หื้อสองคนเนี่ย คือเจ้าวิมาลากับเจ้าคำหยาดฟ้าเนี่ย หื้อหลับสนิท หลับสนิท แล้วนางยักษ์ก็อุ้มเอาเจ้าคำหยาดฟ้าหน่อโพธิสัตว์เจ้ารีบหนีไป เอาไปในถ้ำ แล้วนางยักษ์ผู้นี้ก็แถลงต๋นเป๋นสาวงดงาม เป๋นสาวงดงาม หลังจากไปเถิงเจ้าคำหยาดฟ้าลงบนแต้นแล้ว นางยักษ์แถลงต๋นกลับก๋ายเป๋นสาว ทำทีมานั่งอยู่เฝ้า เมื่อเจ้ากุมารได้สติตื่นขึ้นมา โอ้ อันเดี่ยวนี้เฮาอยู่ตี้ไหน เฮาบ่ใจ้อยู่ปื๊นเก๊าไม้โพธิ์สะไลนี่ ผ่อไปผ่อมาก็บ่หันนางวิมาลาอันเป๋นกู้ติดต๋ามมา ก็บ่หันนี่ ผ่อไปตางใดตางใดก็บ่หัน หันแต่นางสาวแหมคนนึ่ง คือนางยักษ์ตี้แถลงตั๋วเป๋นนางสาวงดงาม นั่งเฝ้าอยู่ใก้ๆ เจ้ากุมารก็ถามนางกัญญาตี้มานั่งเฝ้าว่า เดี๋ยวนี้ข้าอยู่ตี้ใดเนี่ย ข้าอยู่ตี้ไหนกั๋นแน่เนี่ย นางยักขินีตี้กลับก๋ายเป๋นสาวงามก็ตอบไปว่า เออ เดี๋ยวนี้เจ้าอยู่ในถ้ำ เจ้าอยู่ในถ้ำอันเป๋นตี้อยู่ของข้านี่แหละ ข้าก็อยู่มานี่ 17 ปี๋ละ เจ้ามาอยู่กับข้า ป้อแม่ข้าก็ต๋ายไปหมดแล้ว ข้าอยู่คนเดียว เจ้าจุ่งอยู่กับข้านะ นางยักษ์ เจ้าจุ่งอยู่กับข้าเน่อ บ่หื้อไปไหนละ บ่หื้อได้โศกเศร้าประก๋านใดละ นางยักขินีปลอบจิตปลอบใจ๋ ปลอบใจ๋เจ้า แก๋งปะเล้าปะโลมหื้อเจ้ากุมารหลงใหลในตั๋วของนาง เจ้าจ๋นหลงนะ หน่อโพธิสัตว์เจ้าก็หลงในราคะตัณหาของนางยักขินี จ๋นลืมกึ๊ดเถิงนางวิมาลาละ หลงใหลในนางยักษ์ เพราะนางยักษ์แถลงต๋นเป๋นสาวงดงาม ทีนี้ขอย้อนกล่าวเถิงนางวิมาลาตี้นอนอยู่กับเจ้าคำหยาดฟ้าตี้ปื๊นต้นไม้โพธิ์สะไล โอ้ หลังจากตี้หมดฤทธิ์ตี้นางยักษ์ได้มนต์เสกหื้อหลับสนิท มนต์เหล่านั้นก็หมดฤทธิ์ นางก็ตื่นขึ้นมา ตื่นขึ้นมาก็บ่หันยังเจ้าคำหยาดฟ้าไปอยู่ตี้ไหนเหีย โอ้ ฮ้องหาตี้ใดตี้ใดก็บ่ได้ เซาะหาในป่าในใก้ๆ หมู่นั้นก็บ่มีเสียงตอบ บ่มี บ่หื้อบ่หัน นางเซาะหาจ๋นปอมืดปอค่ำ บ่หัน ตุ๊กร้องห่มร้องไห้ นางก็อยู่คนเดียว ตั๋วเป่าเปลี่ยวเอกา เป๋นแม่ย่าแม่ญิง หนีมากับหน่อโพธิสัตว์เจ้า บัดนี้หน่อโพธิสัตว์เจ้าหายไปไหน ละข้าอยู่คนเดียว ร้องห่มร้องไห้เสียอกเสียใจ๋ พ้องศรัทธาญาติโยมตังหลาย นางวิมาลาอยู่ในป่าคนเดียวจะเป๋นอย่างใดนั้น พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ ก็ให้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าต๋อนต่อไป ขอขอบคุณเน่อ คุณเสวต โกกธรรม ได้ฟังอยู่ ได้ชมตางเฟซตางไลน์ เสวต โกกธรรม อยู่ตี้แม่สอด จังหวัดตาก ก็ได้ชมใน พ้องศรัทธาญาติโยมตังหลาย เมื่อได้ฟังพระธรรมเตสนาจบลงไปแล้ว เป๋นวันจันทร์ตี้ 6 แล้ว ไปแล้ว เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 ตี้ได้ฟังพระธรรมเตสนาไป ก็เป๋นคติเตือนใจ๋ หื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ ในต๋อนต้นๆ ตี้หน่อโพธิสัตว์เจ้าได้ไปเดินทางปิ๊กจากป้อพระฤๅษีน่ะ ไปปะใส่เปื้อจะปิ๊กไปหายังป้อ หน่อโพธิสัตว์เจ้านี่เป๋นลูกเศรษฐีเนาะ ป้อแม่เป๋นคนมั่งคนมี มีลูกคนเดียว มันนึกในใจ๋ว่า ทรัพย์สินเงินทองย่อมมีก๋านใจ๊ สิ้นไปหมดไป ก็เลยอยากจะหื้อมีวิชาความฮู้ ก็ไปเซาะศึกษาฮ่ำเฮียน จริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า โอ้ แม่อุ๊ยอินฟังตี้สะเมิงนี่ฟังชัดเจนดีอยู่เนาะ เจ้า ชัดเจนเจ้า อ๋อ ฝนตกก่อแม่อุ๊ยอิน หลายจันทร์แล้วนะ โอ้ ท่านพระครู จันทร์เดียวเต้าก่า จันทร์เดียว จันทร์แรกตี้มาได้ฟัง มัน ผมได้อยู่ ไปอยู่ตลอด อ๋อ อ๋อ อันก่า อันก่า หลายจันทร์ หลายจันทร์ มานี่เนอะ เป๋นก๋ำลังใจ๋ ดีละ ท่านพระครูนะเจ้า ขอบคุณแม่อิน อุ๊ยอินเน่อ เจ้า สาธุเจ้า บุญรักษา แม่อุ๊ยอินอยู่แม่สาบสะเมิงปู๊น เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ แม่ตุ๊กา แม่เรือนแสนต่อเจ้า แม่เรือน แม่เรือนแสนต่อ วังเหนือเนาะ ลำปาง อ๋อ วังเหนือลำปาง ฟังชัดเจนดีเนาะ ฟังชัดเจนเนาะ เจ้า ชัดเจนดี โอ้ ดีละ เป๋นบุญเป๋นกุศล ฮะ หยังก่อ ชัดเจนดี โอ้ ชัดเจนนี่ก็ดีละ ดีละ ปอก ได้บุญได้กุศล ขอบคุณเน่อ เจ้า บุญรักษา เจริญปอน สาธุสาเจ้า ท่านพระครู โอ้ ฟังชัดเจนดีเนาะแม่หลวง เจ้า ชัดเจน เทศน์อัน เทศน์อันจ๊าไปค่ะ อันกา เจ้า จ๊า เจ้า จ๊าไปหน่อยกา โอ้ จ๊า นี่มันจุกขนาดน่ะ อันกา เจ้า อ๋อ อ๋อ ยังอันลำเหรอฮะ ได้ฟังหลายจันทร์เลย จับวันศีล อ๋อ แม่นละ จับวันศีล เจ้า เออ ศีลแล้วเฮาก็บ่ได้ออกตวย อ๋อ ศีลแล้วก็ มันเน็ต เน็ตบ่ดี พระครูสบายดีเนาะ ก็สบายดี สบายดีปกติ แม่หลวงสบายดีเนาะ สบายดีเจ้า โอ้ ดีละ บุญรักษา อยู่ดีมีสุข เออ บุญรักษา เจริญปอน เจริญปอน ไหว้สาท่านพระครูเจ้า แม่ศรีกูล กันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง แม่ฟังอยู่เน่อ โอ้ ตี้ลำปางฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ฟังจากสถานีไหนก่อ สถานีบุญญาวาสเจ้า โอ้ เป๋นอยู่ตี้วัดเนาะ สถานี เจ้า สถานีนี้อยู่ตี้วัดเนาะ เจ้า อยู่ตี้วัดบุญญาวาส โอ้ แล้วเป๋นบุญเป๋นกุศล เจ้า ชัดเจนดีเจ้า โอ้ บุญรักษาเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เข้าใจ๋ดีเน่อ โอ้ บุญรักษา อยู่ดีมีสุข โอ้ ฟังจากลำปาง ตี้วัดบุญญาวาสลำปาง เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมนี่เนาะ ครับผม ตี้เวียงป่าเป้าฟังชัดเจนดีก่อ ชัดเจนชัดดีครับ โอ้ เป๋นบุญเป๋นกุศล เออ ฟังชัดเจนดีเนาะ พ่อบุญธรรมสบายดีเนาะ ครับ สบายดีครับ ท่านก็สบายดีเนาะ โอ้ สบายดีเช่นกั๋นเน่อ บุญรักษาเน่อ พ่อบุญธรรมเน่อ ครับ เออ บุญรักษาเช่นกั๋นเน่อครับ เช่นกั๋น ไหว้สาครับ เช่นกั๋น อยู่ดีมีสุข บุญรักษา เจริญปอน ไหว้สาท่านครู พ่อหนานกา ครับ พ่อหนานประเสริฐ บ้านนาแดง อำเภอน่าน จังหวัดน่านครับ พ่อหนานประเสริฐ เทศน์ก็ม่วนดีเนาะ โทรมาจากเมืองน่านเนาะ ครับ เขาเข้าใจ๋ดี ฟัง นะ ฟังเป๋นประจ๋ำเนาะ สอนว่าเป๋นเจ้าแล้ว ฟังแล้วก็ดู ดูใจ๋ ฟังเป๋นประจ๋ำเนาะ พ่อหนานเนาะ ครับ ครับ บ่ต้องได้คิดได้อ่าน อย่าคิดถึงแต่ธรรมภาวนา นั่นแหละ เออ ธรรมะเป๋นธรรมโอสถ ครับ รักษาใจ๋ รักษาใจ๋ หื้อ รักษาใจ๋ รักษางานเนาะ พระครู เออ อยู่ดีมีสุข ด้วยอาศัยคุณน้ำคุณธรรม พระครู พระครูอยู่ดีมีสุข อายุมั่นยืนยาว เป๋นโลโก้ของไซแก ขอเอาประสบการณ์ต่อไปครับ เออ เช่นเดียวกั๋นเน่อ พ่อหนานเน่อ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข พ่อหนานประเสริฐ โทรมาจากเมืองน่าน เจริญปอน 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 บุญติดแล้วเน่อ เจริญปอน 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 แม่อุ๊ยล่า แม่นะเจ้า โอ้ แม่อุ๊ยล่า ย่ำว่าอย่างนั้น อันรับสายแล้ว ฮะ แม่อุ๊ยล่า ฟังชัดเจนดีก่อ เจ้า 281-289-8992 นะ เออ นั่นแหละ นั่นแหละ เบอร์ตี้วัดอะเน่อ ของแม่น่ะ เออ หังแม่เบอร์หยังมูเน่อ โอ้ย แม่เบอร์ เบอร์หยัง 093041 เออ นั่นกานะ ของหังแม่ลาเนี่ย ตี้ว่ามาก่อนนั้นเบอร์ของเฮา แม่วิลาสบายดีเนาะ เจ้า อี่แม่ฟังได้ชัดเจนชัดดี เออ ดีละ แม่วิลา อายุ 98 แล้วเนาะ เจ้า เข้าใจ๋ตลอดเน่อ โอ้ อายุเต้าใดก็แม่อุ๊ย บัดนี้วันนี้ 98 ป๋าย 3 เดือนแล้วเจ้า โอ้ 3 เดือนป๋ายละ โอ้ ฮะ ติดต๋ามตลอดน่ะ โอ้ ฟังไปแล้วเน่อ ฟังมีทุกวันเน่อ มีทุกวัน เออ เจ้า ขอบคุณแม่ ฮะ แม่ก็ฟังแหม เออ ฟังไปเรื่อยๆ เน่อ แม่อุ๊ยเน่อ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ แม่อุ๊ยเน่อ โอ้ 98 3 เดือนแล้วอะ เออ เจริญปอน บุญรักษา ขึ้นแม่อุ๊ยบ่ใค่ดีละ ขาดๆ หายๆ เจริญปอน ข้าไหว้สาเจ้า พระอาจารย์ โอ้ แม่ตุ๊กอะ เจ้า แม่ตุ๊กอะ แม่ตุ๊กอยู่ไหนเดี๋ยวเนี้ย อันแม่ตุ๊กอยู่บ้านนอกแล้วเดียว อ๋อ ปิ๊กไปบ้านแล้วเนาะ เจ้า มาอยู่บ้านนอกนี่ได้ยินชัดเจนชัดดี อยู่อันละปูนนี่ บางวันก็ได้ยิน บางวันก็บ่ได้ยิน อ๋อ คลื่นมันรบกวนกั๋น คลื่น เจ้า อยู่ปู๊น อยู่ปู๊นได้ยินชัดเจนดี เออ ตางปู๊น ดีทำเรื่องนี้เนาะ เออ ตางปู๊นบ่ค่อยมีสถานีหลักก็ มันก็เลย เนาะ มันบ่ ตกปกกั๋นอยู่เนาะ เออ นั่นน่ะ มันแน่นอนแล้ว มันตั๋วเอกเนาะ ปันไปต๋ามบุญต๋ามกรรมของเปิ้นก็ย่อมมีก๋านพลัดพรากกั๋นเป๋นธรรมดา เจ้า หวั่น โอ้ อินดูด้วย เออ อินดูก่ะ เออ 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 อยู่คนเดียวเนาะ ให้ก๋ำลังใจ๋เนาะ เออ บุญรักษาเน่อแม่อุ๊ยเน่อ เจ้า แม่ ก็ไหว้สาเจ้า ตุ๊ เจริญปอน เจริญปอน ครับ ไหว้สาพระอาจารย์ อ๋อ พ่อบุญตันกา ครับ ฟังอยู่ท่านเน่อ พ่อบุญตันป่าไร่เนาะ ฟังตลอด อ๋อ พ่อบุญตันนี่ฟังอยู่ตี้เจดีย์สามยอดเนาะ ครับ เข้าอกเข้าใจ๋ดีธรรมะนะ เจดีย์สามยอดเนาะ พ่อตำบลน้อยเนาะ ดั้งเดิมแต๊ๆ ฮะ ธรรมะของเฮา โอ้ ดั้งเดิม 2,500 กว่าปี๋ สมัยไปเล่นลิเกท่าน แต่ละวัน อันกา ครับ กราบไหว้สานะท่าน เน่อ โอ้ บุญรักษาเน่อพ่อเน่อ ครับ ก๋ำลังใจ๋ พ่อบุญตันป่าไร่ เจดีย์สามยอด อำเภอป่าซาง ก็ฟังกั๋นอยู่ ฟังกั๋นได้อยู่ทั่วทุกทิศทุกทาง หลายตี้หลายตาง โอ้ เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลาย ตื่นมาเต๋มใจ๋ ได้ฟังแล้วก็จื้นอกจื้นใจ๋ ทำหื้อจิตใจ๋แช่มชื่นเบิกบาน นั่นน่ะ เปิ้นฮ้องว่าเป๋นธรรมโอสถ เป๋นยาอันปากนึ่ง ทำหื้อป้อออกศรัทธาญาติโยมตังหลายจุ่มเนื้อเย็นใจ๋ มีก๋ำลังจิตก๋ำลังใจ๋ หายง่อม เถิงลูกเถิงหลานจะบ่มาอู้มาจ๋า บ่มาหื้อหันหน้าหันต๋า ก็มีวิทยุ มีวิทยุเป๋นกู้เป๋นกิม ฟังกั๋นไปเป๋นวันวัน ป้อออกศรัทธาญาติโยมตังหลาย นี่เปิ้นฮ้องว่าธรรมโอสถ ทำหื้อป้อออกศรัทธาญาติโยมจุ่มเนื้อเย็นใจ๋ จ๋นบางครั้งบางทีจ๋นลืมกึ๊ดหาลูกหาหลาน เถิงลูกเถิงหลานเขาบ่มาก็บ่เป๋นหยัง ต่างคนก็ต่างมีก๋านมีงานทำหน้าตี้ของใผของมัน เพื่อดำรงชีวิต ขอหื้อเป๋นอาชีพตี้สุจริต อาชีพตี้ชอบธรรม เถิงจะเป๋นอาชีพตี้บ่ดีบ่สูง เป๋นอาชีพตี้สุจริตก็แล้วกั๋น เถิงจะเป๋นอาชีพตี้บ่มีหน้ามีต๋า แต่ขอหื้อถูกกฎหมาย ถูกจารีตประเพณี บ่ผิดต่อศีลธรรม บ่ผิดต่อกฎหมายบ้านเมือง ขอได้เงินได้ทองมาประทังชีวิตเป๋นวันๆ ไป ก็ถือว่าดีละ ป้อออกศรัทธาญาติโยมตังหลาย ก๋านดำรงชีวิตด้วยอาชีพตี้ชอบธรรม เปิ้นฮ้องว่าสัมมาอาชีวะ เลี้ยงชีวิตในตางชอบธรรม จะไปหวังกอบโกยเกินตั๋วมากล้ำไป ตี้เฮาฮ้องว่าความโลภ เมื่อความโลภมาครอบงำแล้วทำหื้อเฮาหลงใหล อาจจะทำอะหยังลงไปในตางตี้ผิดศีลผิดธรรม เปื้อหวังจะได้ลาภยศสรรเสริญ มาประดับตั๋วประดับต๋น มาหื้อแก่ตั๋วต๋นในตางตี้บ่ถูกบ่ต้อง มันจะทำหื้อเฮาตุ๊กอกตุ๊กใจ๋ในภายหลัง ดีกว่าตี้เฮาได้มาโดยชอบธรรม ได้มาโดยสุจริต บ่ผิดศีลผิดธรรม บ่ผิดต่อกฎหมายบ้านเมือง ได้มากิ๋นแล้วก็ลำ ปอออกศรัทธา กิ๋นก็ลำ เถิงจะบ่นักหนาปาป้านสักเต้าใดก็ต๋าม แต่มันกิ๋นลำ กิ๋นก๋างแจ้งได้ แต่เฮาได้มาในตางตี้บ่ดีบ่งาม หลบๆ ซ่อนๆ กิ๋นลับๆ ลี้ๆ ทำหื้อตุ๊กอกตุ๊กใจ๋ เถิงเฮาจะได้มาในตางตี้บ่ดีบ่งาม เถิงจะได้มานักสักเต้าใดก็ต๋าม สิ่งเหล่านี้ก็แค่นั้นแหละ ปอออกศรัทธาญาติโยมตังหลาย กิ๋นกิ๋นใจ๊ใจ๊กั๋นเมื่อยังมีชีวิตอยู่เต้านั้น หลังจากจากโลกนี้ไปแล้วก็ไปตั๋วเป่าตั๋วดาย ตั๋วเป่าตั๋วดายเต้านั้น ฉะนั้นขอหื้อปอกิ๋นปอใจ๊ ปอกิ๋นปอตาน กุ้มกิ๋นกุ้มตาน ปอออกศรัทธาญาติโยมตังหลาย เจริญปอน เจริญปอน ป้อหยังก่อ ครับ ป้อจานครับ ฮะ ป้อจานครับ ฟังอยู่เน่อท่านพระครู อยู่ไหนก่อ อยู่แม่ลานครับ อ๋อ อยู่แม่ลานหลีเนาะ ครับ โอ้ โอ้ ฟังชัดเจนดีเนาะ ตี้หลีเนาะ ชัดเจนดีครับ โอ้ สถานีวิทยุชุมชนอย่างนี้นะครับ โอ้ เมืองหลีเปิ้นก็มีสถานีเนาะ เมืองหลีก็มี ตี้วัด วัดหยังก่อ วัด วัดพระธาตุห้าดวง อ๋อ วัดพระธาตุห้าดวง โอ้ เป๋นบุญเป๋นกุศลเน่อ บุญฮักษาเน่อป้อเน่อ พระครูอย่างเทศน์ธรรมม่วนแต๊ม่วนแต๊ ผมละตึงบ่ได้ อันกา ก็ตึงมันจอน ถ้าบ่ได้กิ๋นก็ตึงใจหงุดหงิดเลย โอ้ ฟังไปเรื่อยๆ เน่อ ครับ บุญฮักษา ครับ อยู่ดีมีสุข ขอสายสุดท้ายเหรอ เจริญปอน สวัสดีเจ้า โอ้ แม่คำดากา แม่คำดาลี โอ้ แม่คำดาลี ฟังชัดเจนดีเนาะ เจ้า กดจะเผื่อจะได้เนี่ย โอ้ ขอบคุณ ขอบคุณแม่คำดาเน่อ เจ้า เป๋นบุญเป๋นกุศล เป๋นวันพระเนาะ เออ สันจินแล้วเป๋นวันพระแล้ว นี่ตวย เจ้า เน็ตบ่ดี เออ เจ้า บุญฮักษาเน่อแม่คำดาเน่อ เจ้า อาตมาได้ใจ๊เวลามา ใจ๊เวลามาปอสมควร วันนี้ขอล่ำลาไปก่อนเน่อ ขอล่ำลาไปก่อน ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง พระครูสังวรศิลาภิรักษ์ ญาติโยมรู้จัก